은평뉴타운폭포동힐스테이트 이 단지는 은평구 진관동에 위치해 있는 아파트 단지입니다. 총 571세대 15개 동으로 이루어진 단지로 2010년 6월 준공되어 살기 좋은 생활주거 환경을 제공하고 있는 단지입니다. 산과 숲을 품은 단지로 강원도 속 펜션 같은 느낌으로 단지 내부, 주변 등 녹지가 많고 산책로가 잘 조성되어 있습니다. 쾌적한 자연환경에 주거환경을 제공하는 아파트로 많은 인기를 누리고 있는 단지 중 하나입니다. 오늘 소개해드리는 매물은 417동 고층에 있는 아주 귀한 매매입니다. 층간소음 없는 정말 귀한 매물로 막힘없는 시원한 뷰와 햇빛이 잘 들고 밝은 남향 방향의 매물입니다. 방 3개, 욕실 2개로 2에서 4인 가족들에게 강력 추천드리는 매물입니다. 지금 바로 실매물을 확인해 보실까요?